హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అమ్ములు రంగోలీ బ్లాగ్స్. ఎలా ఉన్నారు ఫ్రెండ్స్? బాగున్నారా? మేము బాగున్నాము. ఈరోజు నా మార్నింగ్ బ్లాగ్ అయితే స్టార్ట్ చేశాను. బయట వర్క్ కంప్లీట్ అయిపోయింది. బయట వర్క్ కంప్లీట్ అయిపోయిన తర్వాత ఇంట్లో పూజ కూడా కంప్లీట్ అయిపోయింది. ఇంట్లో వర్క్ కూడా కంప్లీట్ చేసుకున్న తర్వాత ఫ్రెష్ అయిన తర్వాత పూజ కూడా కంప్లీట్ చేసుకున్నాను. ఈరోజు ఒక స్పెషల్ ఉందండి. ఏంటంటే మేము వినాయకుని దగ్గర పూజ చేయించుకుంటున్నాము. సో మార్నింగ్ టు ఈవినింగ్ వరకు ఇంకా వర్క్తో బిజీ అయిపోయింది. ఇంట్లో వర్క్ అండ్ పూజ చేసుకుంటాం కదా, ప్రసాదాలు చేయడము అలా బిజీ అయిపోయింది. ఈ వ్లాగ్ కూడా కొంచెం లేట్గా పోస్ట్ చేస్తున్నాను నేను. మా అబ్బాయికి ఫీవర్ వచ్చింది. సో అందుకోసమని నాకు ఎడిటింగ్ ఇట్లా చేయడానికి టైం సరిపోలేదు. సో కొంచెం మైండ్ కూడా బాగాలేదు, మనసు బాగాలేదు వాడికి ఫీవర్ రావడం వల్ల. సో అందుకోసమని నేను ఎడిటింగ్ కూడా ఏం చేయకుండా ఇన్ని రోజులు లేట్ అయిపోయింది. ఇక్కడ ఏంటంటే నేను పూజ కంప్లీట్ అయిపోయిన తర్వాత టీ పెట్టాను నాకు ఇంకా మా వారికి. టీ తాగిన తర్వాత మిగతా వర్క్ అనేది స్టార్ట్ చేస్తాను. అంటే ఇంకా లంచ్ ప్రిపేర్ చేయాలి, తర్వాత ప్రసాదాలు రెడీ చేయాలి. ఫస్ట్ అయితే అల్లం టీ పెట్టాను. టీ నాకు ఇంకా మా వారికి టీ తాగిన తర్వాత మిగతా పనులు అనేటివి స్టార్ట్ చేస్తాను. అంతకుముందు రోజు నేను దోశ బ్యాటర్ అనేది ప్రిపేర్ చేసుకుంటున్నాను. 3 గ్లాసెస్ రైస్ తీసుకుంటున్నాను. ఈ రైస్ మనకి రేషన్ రైస్ అయినా సరిపోతుంది, లేకపోతే దోశ రైస్ మనకు షాపింగ్ మాల్లలో దొరుకుతుంది, సూపర్ మార్కెట్లలో దొరుకుతుంది దోశ రైస్. అవైనా పర్వాలేదు, లేకపోతే మన రేషన్ రైస్ అయినా పర్వాలేదు. నేను 3 గ్లాసు రైస్ తీసుకున్నాను. 2 స్పూన్స్ ఏమో శనగపప్పు తీసుకున్నాను, 1/2 స్పూన్ మెంతులు తీసుకున్నాను. 3 గ్లాసు రైస్ తీసుకున్నాను కాబట్టి 1 గ్లాసు మినప్పప్పు తీసుకున్నాను. ఇక్కడ బియ్యము ఇంకా మినప్పప్పు 2 కడిగేసి నానబెట్టాలి. 5 to 6 అవర్స్ నానితే సరిపోతుంది. నేను అంతకుముందు రోజు మధ్యాహ్నము నానబెట్టేసి నైట్ మిక్సీ పట్టేసుకున్నాను. నెక్స్ట్ డే కల్లా మనకు పిండి అనేది చాలా పులుస్తుంది. తర్వాత ఇక్కడ ఏంటంటే పిండి మొత్తానికి ఒకటేసారి సాల్ట్ అనేది కలుపుకోవద్దు. మనకి ఎంత అవసరం ఉంటుందో అంత బ్యాటర్ తీసుకొని సాల్ట్ కలిపేసుకోవాలి. మిగతాదంతా ఫ్రిడ్జ్లోనే అలా పెట్టుకుంటే మనకు కొన్ని ఎక్కువ డేస్ అనేది వస్తుంది. అప్పుడే సాల్ట్ టోటల్గా కలిపేస్తే ఏమవుతుందంటే ఎక్కువ పిండి పులిసిపోతుంది. సో ఎంత అవసరం అనుకుంటే అంతే తీసేసి మనము సాల్ట్ కలిపేసి యూజ్ చేసుకోవాలి. ఇక్కడ నేను ఆనియన్ దోశ వేసుకుంటున్నాను. దోశ ఏంటంటే ఫస్ట్ ప్యాన్ హీట్ అయిన తర్వాత కొంచెం వాటర్ చల్లేయాలి. చల్లిన తర్వాత మీడియం ఫ్లేమ్లో పెట్టేసుకొని దోశ వేసుకోవాలి. తర్వాత కొంచెం సాల్ట్, మిర్చి పౌడరు, ఆనియన్ వేసుకున్నాను. ఇలా క్రిస్పీగా వస్తుంది. తర్వాత చట్నీతో ఇంకా మేము టిఫిన్ అయితే చేసాము. ఈరోజు లంచ్లోకి నేను బెండకాయ టమాటా అండ్ గోరుచిక్కుడు టమాటా చారు అంటే పచ్చి పులుసు ఈ 3 చేస్తున్నాను. ఫస్ట్ అయితే స్టవ్ పైన బగోని పెట్టేసుకొని అందులో ఆయిల్ అనేది వేసుకొని జీలకర్ర, ఆవాలు, ఆనియన్, పచ్చిమిర్చి వేసుకున్నాను. అవి ఫ్రై అయిన తర్వాత కరివేపాకు, అల్లం వెల్లుల్లి పేస్ట్ వేసుకున్నాను. అది కూడా కొంచెం ఫ్రై అయిన తర్వాత పసుపు వేసుకొని 3 టమాటాలు వేసుకున్నాను. 1/2 కేజీ బెండకాయకి 3 టమాటాలు వేసుకున్నాను. 3 టమాటాలు కాస్త మగ్గిన తర్వాత అప్పుడు బెండకాయ వేసుకోవాలి. బెండకాయ టమాటా 2 మగ్గిన తర్వాత అందులో రెడ్ చిల్లీ పౌడరు, తర్వాత సాల్ట్ తగినంత యాడ్ చేసుకున్నాను. తర్వాత ధనియాల పౌడరు, జీలకర్ర పౌడర్ కూడా 1 స్పూన్ యాడ్ చేసుకొని ఫైనల్గా కొత్తిమీర వేసుకున్నాను. కొత్తిమీర వేసుకున్న తర్వాత ఒక 1 మినిట్ అలా ఉంచేసి దించేసాను. కర్రీ రెడీ అయిపోయింది. నెక్స్ట్ ఇక్కడ 1/2 కేజీ గోరుచిక్కుడుకాయ కర్రీ చేస్తున్నాను. ఫస్ట్ గోరుచిక్కుడుకాయ చించుకుంటాం కదా, కట్ చేసుకున్న తర్వాత ఒక 10 మినిట్స్ బాయిల్ చేసుకోవాలి వాటర్లో. ఎందుకంటే సాఫ్ట్గా అవుతుంది. నేను ఒక 10 మినిట్స్ మీడియం ఫ్లేమ్లో బాయిల్ చేసుకొని వాటర్ అంతా తీసేసిన తర్వాత స్టవ్ పైన కడాయి పెట్టేసుకొని అందులో ఆయిల్ వేసేసుకొని జీలకర్ర వేసుకున్నాను. జీలకర్ర వేసుకున్న తర్వాత ఆనియన్, పచ్చిమిర్చి వేసుకున్నాను. అవి ఫ్రై అయిన తర్వాత కరివేపాకు, వెల్లుల్లి పేస్ట్ వేసుకున్నాను. తర్వాత పసుపు వేసుకొని అది కూడా కొంచెం ఫ్రై అయిన తర్వాత టమాటా వేసుకున్నాను. టమాటా కూడా కొంచెం మగ్గిన తర్వాత ఈ గోరుచిక్కుడు అందులో వేసుకున్నాను. గోరుచిక్కుడు కర్రీ అయినా లేకుంటే ఫ్రై అయినా అందులో పచ్చికారం వేస్తే చాలా బాగుంటుంది. ఇంకా పచ్చి కొబ్బరి వేస్తే కూడా చాలా బాగుంటుంది. నా దగ్గర పచ్చి కొబ్బరి లేదు కాబట్టి వేయలేదు. తర్వాత గోరుచిక్కుడుకాయ వేసుకున్న తర్వాత టమాటా అది కొంచెం మగ్గిన తర్వాత ఉప్పు, కారము, ధనియా పౌడరు, జీలకర్ర పౌడరు అన్నీ వేసుకొని
కరివేపాకు వేసుకొని ఒక 5 మినిట్స్ లో ఫ్లేమ్లో ఉంచిన తర్వాత కర్రీ రెడీ అయిపోతుంది. ఇక్కడ ఏంటంటే పచ్చి పులుసు చేస్తున్నాను. 2 నిమ్మకాయ సైజ్ అంత చింతపండు నానబెట్టేసుకొని అందులో నుండి చింతపండు జ్యూస్ తీసేసుకోవాలి. తర్వాత ఆయిల్ వేసి జీలకర్ర ఆవాలు వేసుకొని తర్వాత కరివేపాకు కొత్తిమీర అన్నీ వేసుకోవాలి. చాలా బాగుంటుంది పచ్చి పులుసు. తర్వాత నేను కరివేపాకు వేసుకున్న తర్వాత పసుపు వేసుకున్నాను. అవి కొంచెం ఫ్రై అయిన తర్వాత ఈ చారు అనేది అందులో యాడ్ చేశాను. తర్వాత కొత్తిమీర, పచ్చిమిర్చి పేస్ట్, సాల్ట్, ఆనియన్ వేసుకున్నాను. ఇది పచ్చిపులుసు చాలా బాగుంటుందండి. ఏ కర్రీలోకైనా పచ్చిపులుసు చాలా బాగుంటుంది. తర్వాత రైస్ కూడా కుక్ చేశాను. ఇక్కడ ఈవినింగ్ నేను రాగి చెంబు పెడతాను. ఆల్రెడీ రాగి చెంబు వీడియో నేను చేశానండి. నా వీడియోస్లోకి వెళ్ళి చూడండి. నెగిటివ్ ఎనర్జీ పోయి చాలా పాజిటివ్ ఎనర్జీ అయితే ఉంటుంది మనకు రాగి చెంబు వల్ల. లంచ్ చేసిన తర్వాత ఇంకా ఈవినింగ్ పులిహోర చేస్తున్నాను. ఇక్కడ నేను 2 kg రైస్ వండుకున్నాను. అది ఏంటంటే కొంచెం చల్లగా అవ్వాలి రైస్ వండిన తర్వాత కొంచెం ఫ్యాన్కి అంటే మనం ఫ్యాన్ గాలికి పెట్టామనుకోండి తొందరగా చల్లగా అయిపోతుంది. ఇక్కడ పులిహోర పులుసు అనేది మరిగిస్తున్నాను. చిక్కగా పులిహోర పులుసు తీసుకొని అందులో సాల్ట్, కరివేపాకు, తర్వాత జీలకర్ర, మెంతుల పొడి వేసుకొని అది మరిగించాలి. ఇంగువ వేసుకొని మరిగించాలి. మరిగించిన తర్వాత పోపు అనేది పెట్టుకోవాలి. పోపులో కూడా ఆయిల్ వేసుకొని జీలకర్ర, ఆవాలు వేసుకొని ఎండుమిర్చి, వెల్లుల్లి పేస్టు, కరివేపాకు, శనగపప్పు, పల్లీలు ఇవన్నీ వేసుకొని ఇంగువ వేసుకొని పోసి పెట్టుకున్న తర్వాత ఒక 5 మినిట్స్ లో ఫ్లేమ్లో మరిగితే పులిహోర పులుసు రెడీ అయిపోతుంది. నేను ఇంకా పులిహోర పులుసుతో పాటు శనగలు కూడా చేశాను అండ్ హల్వా కూడా చేశాను. అది షూట్ చేయలేదు ఇంకెందుకంటే అప్పటికే లేట్ అయిపోతుంది. పూజారి వచ్చారు అనేసి మా అన్నయ్య కాల్ చేశారు. సో నేను ఇంకా ఫాస్ట్గా వంటలు చేసేసుకొని ఆ రోజు మా అబ్బాయికి ఫీవర్ ఉంది కొంచెము. సో కొంచెం నాకు డిస్టర్బ్గా ఉండే ఇక మిగతా వంటలు రెడీ చేసేసి ఇంకా మేము పూజ దగ్గరికి వెళ్ళిపోయాము. పూజారి వచ్చారు. ఇంకా పూజ కూడా కంప్లీట్ అయిపోయింది. మేము పూజ మీద కూర్చున్నాము. పూజ కూడా కంప్లీట్ అయిపోయిన తర్వాత ఇంకా ప్రసాదాలు అనేటివి అక్కడ వచ్చిన వాళ్ళందరికీ ప్రసాదాలు పెడుతున్నాము. ఎవ్రీ ఇయర్ మా అబ్బాయి ఇంకా వాళ్ళ ఫ్రెండ్స్, మా అన్నయ్య వాళ్ళ అబ్బాయిలు అందరూ కలిసి వినాయకుడిని పెడతారు. సో 5 days 6 days చాలా హడావిడిగా ఉంటుంది. మాకు చాలా హ్యాపీ అనిపిస్తుంది. బట్ ఈసారి మా అబ్బాయికి ఫీవర్ రావడం వల్ల ఇంకా కొంచెం డిస్టర్బ్ అయ్యాను నేను. మేము పూజ చేయించుకునే రోజు మా అబ్బాయికి ఫీవర్ వచ్చింది. సో ఇంకా పూజ చేయించుకుంటాము కదా అని అనుకున్న తర్వాత ఊరుకోవద్దని చెప్పేసి ఇంకా నేను ప్రసాదాలు అవి చేసుకొని ఇంకా పూజ మీద కూర్చొని పూజ కంప్లీట్ అయిపోయిన తర్వాత ఇంటికి వచ్చాము. ఇక్కడ ఏంటంటే పూజ నుంచి వచ్చిన తర్వాత కొన్ని డ్రెస్సెస్ ఉంటే అవి ఐరన్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఫస్ట్ టైం చూస్తున్న వాళ్ళు ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకున్న తర్వాత పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకుంటే మేము వీడియో పెట్టగానే నోటిఫికేషన్ అనేది మీ వరకు వస్తుంది. సబ్స్క్రైబ్ చేసుకున్న వాళ్ళందరికీ చాలా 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 థ్యాంక్ యూ. సబ్స్క్రైబ్ చేసుకోకుండా చూసే వాళ్ళందరికీ కూడా చాలా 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 థ్యాంక్ యూ. మీరు సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే కనుక తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. మీరు చేసే లైక్ మాకు చాలా సపోర్ట్గా ఉంటుంది, అంటే చాలా ఎంకరేజింగ్గా ఉంటుంది. ఇంకా వీడియోస్ చేయాలి అని అట్లా అనిపిస్తుంది. సో సబ్స్క్రైబ్ చేసుకొని మీకు వీడియో నచ్చితే కనుక తప్పకుండా లైక్ చేయండి ఫ్రెండ్స్. మరొక ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు సెలవు.